মেম্বার সাহেব, এই যে, বসেন, বসেন, বসেন। ভাই, এই যে, মেম্বার সাহেব, এই যে আপনি তো আসছেন, ঘটনা দেখছেন, আপনারা দেখছেন। জি, স্যার। উনি তো ওনার ভাইকে, জি। আচ্ছা, এটা দেখেন, মেম্বার সাহেব, এই লাইটটা নিয়ে। হ্যাঁ, দাও এটা। এইটা নি দাও, এইটা নি। হ্যাঁ, হ্যাঁ, দাও এটা। আপনার নাম কি? আমার নাম সুলতান আহমদ। সুলতান ভাই। আমার নাম আব্দুল জলিল। হ্যাঁ। হ্যাঁ। আপনি জবাই করছেন কেন আপনার ভাইরে? এইটা মাগির ব্যবসা করে। আচ্ছা, হ্যাঁ, তারপরে? আমি একজন সৎ মানুষ, হুরুতাতে এনে রিজিক মিন আল্লাহ। আর আপনার উন্নত হলে কোনো গরিব মানুষ না, কর্ম করিয়া খাইতা আল্লাহর হাদিস। আচ্ছা। আমি এইরকম খাইতা। জবাই করছেন কেন? এই সামনে আছে আমার এখন সিমের দার, সিম, সিমের। হ্যাঁ। সিমের দার, এই ফুতরে লইয়া গিয়া সিম বাইরে সিলের আর কর আমি বাঁকা বেটা হইতে লড়াই করতাম। এই জন্য আপনি জবাই করে বলছেন? এই মাথা দাও, এটা নি, দাও, এটা নি। আপনার দাও, এটা না? দাও, এটা। দাও, জবাই করছে, এটা নি। এই যে, এটা নি। ওই, ওই, ঠিক আছে। এই আবার, আবার, আবার ভিডিও করবো, ওই দা। এটা দাও না? হ্যাঁ। মেম্বার সাহেব, তাহলে আপনি দেখছেন দাও এটা, আর এই যে, জি, জি, আপনারা সবাই দেখছেন না? জি, জি, হ্যাঁ, ঠিক আছে। জি, স্যার। হাত দিন, হাত দিন, হাত দিন। না, কিছু লইতেন না, স্যার। এটা দিন। ইয়া আল্লাহ, ইয়া আল্লাহ, এটা দাও। এমনি ধরেন না। আরে। না, না, বুঝছি, বুঝছি আমি, বুঝছি। কিচ্ছু হইতো না। এই যে এগুলো একটু দেখি। না, না, না। না রে, মেম্বার সাহেব, কিচ্ছু না এটা। আদালত আমি